떠나요 둘이서 모든 걸. 네, 안녕하세요, 소유입니다. 이제는 제주소주 푸른밤의 새로운 모델로 인사드리게 됐습니다. 반갑습니다. 그별 아래 이제는 일단 제가 이제 제주도에서 태어났고 고향이 제주도인 만큼 감회가 남다른 것 같기도 하고 이렇게 또 제주 대표 소주의 모델이 돼서 되게 신기하고 열심히 하겠다라는 생각이 들고요. 아무래도 좀 부담이 되는 것도 좀 사실인 것 같아요. 정말로 아무래도 한국 사람이라면 소주가 아무래도 좀 친숙하고 그리고 또 한식에도 가장 잘 어울리는 술인 것 같아요. 그래서 저도 이제 많은 분들이 아시겠지만 프로 닭발로 네, 닭발에도 소주를 자주 즐겨 먹고 야식 먹을 때도 소주를 좋아하는데요. 푸른밤 소주가 일단 굉장히 순하고 깨끗한 느낌? 그래서 아무래도 순하다 보니까 좀 목넘김이 굉장히 좋은 것 같아서 여성분들이 먹기에 되게 좋은 술인 것 같아요. 네. 제주도 하면 또 해산물이잖아요. 시원하게 물회나 회. 뭔가 이제 좀 순하고 깨끗하다 보니까 뭔가 조금 깨끗한 음식을 먹으면 좀 더 잘 어울릴 것 같은 느낌? 네, 아무래도 제가 제주소주 이제 광고에 나오는 제가 이제 푸른밤 노래를 하게 됐는데 그 노래를 들으면서 드시면 잘 어울리지 않을까요? 매사에 긍정적으로 생각하려고 노력하는 모습들, 평소에 좀 자기 관리를 열심히 하는, 운동을 열심히 하는 그런 모습들이 많은 분들이 좀 좋게 봐주시지 않을까라는 생각이 듭니다. 거창한 계획이나 목표라기보다는 일단 지금 저한테 주어진 것들을 열심히 해서 그런 좋은 모습들을 보여주는 게 가장 큰 거일 것 같고요. 그렇게 하다 보면 좀 기회가 오지 않을까라는 생각이 들고 좀 MC나 연기 쪽으로도 기회가 된다면 꼭 좋은 모습을 보여드리고 싶고 가장 빠른 계획이라고 한다면 좋은 음악을 들려드리는 게 아닐까 싶어요. 푸른밤이라는 소주의 새로운 모델로 이렇게 여러분들을 찾아뵙게 됐는데요. 아무래도 순하고 정말 깨끗한 그런 술이기 때문에 사랑하시는 분과 그리고 또 혼술을 할 때도 정말 깔끔하게 드실 수 있으니까요. 앞으로도 많이 많이 드셔주시고 사랑해주세요. 감사합니다.